약을 먹어도 가래가 없어 앉고 기침도 멎지 않은 병. 코로나 후유증으로 잔기침이 계속 나는 현상. 후두염, 목감기, 편도염 등. 요즘은 날씨가 너무 더워서 에어컨이나 선풍기가 쉴 새 없이 가동하고 있어서 이런 때 감기나 편도가 부을 수가 있거든요. 이렇게 하면 고칠 수 있어요. 가막살이 풀입니다. 가막살이는 폐를 깨끗하게 해주어서 호흡기 질환을 다스리는 약재로 알려져 있습니다. 저도 농촌으로 귀촌하여 10년째 되오면서 농사일을 배우려 일부러 밭에 다녔거든요. 처음에는 농사일도 배울 겸 돈도 벌 수 있어서 대파 뽑는 일을 하게 되었습니다. 7일째부터 알 수 없는 가래와 기침으로 3개월을 앓으면서 병원에 다녔지요. 약을 먹어도 질기게도 안 떨어져서 가막살이 풀을 선택해봤어요. 효과는 대박이었어요. 보이는 사진이 가막살이 약초입니다. 9월 초에 꽃이 피고 열매가 생길 때가 제일 약발이 좋을 때이고 대고 햇빛에 말려야 합니다. 꼭 환경이 좋은 곳에서 채취해야 합니다. 끓이는 방법 알려드릴게요. 손으로 더문큼 압력솥에 넣고 물 2리터 부어요. 10분 압력하여 끓여낸 약물 1컵을 하루 식후로 3번. 자기 전에 1컵 더 드세요. 7일째부터는 완전 없어진답니다. 제 친구도 코로나 후유증으로 잔기침이 멈추지 않는다고 전화가 왔는데 말도 바로 못했어요. 가막살이풀을 먹고 7일 후 핸드폰이 울렸는데 깨끗한 목소리이고 이젠 다 나았다고 행복해하는 느낌이 들렸거든요. 우리 집은 한 해 500g짜리 10봉지 마련해두고 중등생 아이들이 선풍기 바람이나 에어컨 바람으로 목이 붓고 감기 걸렸을 때 당연히 이 약초를 다려 먹어서 공해를 견딜 수가 있었고 현재도 상비 약초가 되고 있답니다. 구독과 좋아요의 나눔은 서로의 행복이 됩니다. 시청해주셔서 감사합니다.